আমি হ্যাপি আছি, আর তারও তো একটা আছে। না, না, আপনি হ্যাপি থাকি কিন্তু বিয়া তো আমি করতাম। লাল পাসপোর্ট অইতো, তো তুমারে লিয়ে তো আর এখানে আমি ওখান রঙ্গাইলিমু আমি কালকে, চিন্তা করেন না জানো আপনি। না, আইজ তো কুন্তা পাইলাম না। অইলো, হুন, এই, জরুরি যেখান ওখান হুন। ওই যে যেখানো গেছিলাম, ও সময় জায়গা মাথা পাতলামি কইরা বহুত বেড়া লাগাইছে। নিশ্চয়ই যাইছি, এটা কাম অইবো তো। হুনতে পারে না, আগে শেষ করি, আরে, ও তো আগে মাতিলাস। আচ্ছা, কউক্কা। আগে মাত্র হেঙ্গা না জানোস না নি? যে বেড়া লাগাইছে না নি, আমি বহুত সিস্টেম উস্টেম কইরা দেন, কইন্যার চাচারে বুঝছইন নি, বিচারা তো মুরব্বি মানুষ, বিচারারে বুঝাইয়া টুঝাইয়া আমি এটা সমাধান করছি। আমি কাছে যাইরাম, ফুরান ফারানোর কিছু মাত অইতো পারে। তারা কইছে নাকি আবার, এবার আবার লাগে আর কি, তো তারা আমার কাছে লাগে মনে হয় 100, মানে 90% পজিটিভ। তুই কিতা মনে করস? ঠিক আছে, এবার আজকে যদি আমারে সালামি দিন না, তুই কোন বেক নিবি? সালামি বাদে ভাই, তোর আল্লাহ রাজি না, তোর ফাও কান্তা ধরলাম রে ভাই, শোনা। তুই মাতিস না এখন, তা আমি সত্য মাতমু। মনে থাকবো নি? ঠিক আছে। দেখিস, এক কথা মনে থাকবো তো? ইয়া মাবুদ। আয়, আয়, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, ভালা আছইন নি? ভালা আছি। আমি ঘুরে আইছি আমার ছোট ভাই। আসসালামু আলাইকুম, ভাই সাহেব, ভালা আছইন নি? আইও। ঠিক আছে। শরীর তো ঠিক আছে নি আপনার? আলহামদুলিল্লাহ। ঠিক আছে। ঠিক আছে। ইয়া মাবুদ, অত গরম কিতা এই গরম আছে? আচ্ছা, নিমুন নিমুন অইলো না। আচ্ছা, আস্তে করে কিতা হয়েছিল? আমার লইয়া গেলা কিতা? আচ্ছা, তুমি তো মিষ্টি পাতি দিবা আমরা জানি না। এই, তোর কিতা হয়েছিল? চাচা আইবা, খবরদার কোনো মাত না, আমি সত্য মাত না। বুঝলি নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? ভালা আছইন নি? আসসালামু আলাইকুম। জি, কিতা খবর? ভালা, ভালা আছইন নি? বউক্কা, বউক্কা। ঠিক আছে। খাবে তে? আচ্ছা, আস্তে আস্তে খা। আচ্ছা, তা আড্ডি। আচ্ছা, আচ্ছা, আস্তে, তারা এবার দেখাইবেন, তারা আবার শুরু করছইন না, তারাও কাজে। আচ্ছা, এবার দেখিলে এটা মিম মজা নেই। আবার যাবো নিচে। লউক্কা, মিষ্টি লউক্কা। জি, লউক্কা, আপনারা লউক্কা। জি। আপনারা লউক্কা, মেহমান আইছে। আপনি গেলা গি উঠিয়া, কত মজার খানি, খাউক্কা। খাইমু, আপনারা খাউক্কা। ঠিক আছে, খানি ঠিক আছে নি আপনারার? জি, জি, আলহামদুলিল্লাহ, সব ঠিক আছে। মিষ্টি টিষ্টি লউক্কা। না, খাইছি, মিষ্টি খাইছি, এটা খুব মজার মিষ্টি, এটা আমরা আনছি তো, দামি মিষ্টি, ঠিক আছে। মাত কথা আমরা আসলে কিছু আগে আমরা তো বাকি দূরে যাইতাম। কিতা বুঝো? কিতা কথা না, স্যার? আমার তো, ও তো সবটা মনো থাকে না, তুমি মাতো, মাতিয়া দেখো। আমরা অইলো কি, আমরা যেরকম, আমরা আরো কুটুমিতা করছি, আমরা বইন ভাগিন দিছি, 10,000 পাউন্ড ক্যাশ, কিতা? নগদ 10,000 পাউন্ড। 10,000 pound cash? 10,000 pound দিয়া উত্তর বন্দরা, দক্ষিণ বন্দরা আছে জমি কিনি আনি ফিশারি করতাম পারবো আমি। তুই মাতিস না, আমি মাতলাম। না, না, এটা তো বুঝা যায়, কাগজ জমা। ঠিক আছে, 10,000 পাউন্ড তো সব। আচ্ছা ভাই সাহেব, আমরা মাতি অসুবিধা নাই, আচ্ছা, তুই মাতিস না, আমরা মাতলাম, ওকে? আর সোনার ব্যাপারে আমরা 20 ভরি সোনা। কিতা? তাহলে লেখিয়া লিতাম না কিতা সোনা দি? এটা তো আপনারা গিফট হিসাবে দিতে, আপনারা। গিফট? সোনা, সোনা আছে মানে, তা কমাতে সোনা ফসে। কসাই দেনে, কসাই লাগান সিধা। তারা কইরা, আমরা এটা এগ্রি হয়ে গেছি না, আমি এগ্রি হয়ে গেছি নি। আচ্ছা, মাতুর কইছো? এটা আমার লাগু চলে, বিয়া শাদী আমার লাগু, বুঝছত নি? ও, ওইটা আমার লাগু, তুই তো, তুই তো পুরা লিগ্যাল না, বুঝছিস? তোর তো মনে হয়। বলে, আমার ওলা ভাই, এটা ওলা করে খসাই জব করে দিতে। এই তুই তো অন্য বিয়ার লগে মিলাই লইতো না। ওই দিন আমরা যেন তার ঘরে বিয়া করতে, তার হে ব্রিটিশ আছিল, তার লগে তুই মিলাই লইতো না। কেন? হে 2000 পাউন্ড। হে বেটা, আমি বেটা নাইনি। বেটা হইলো তোমার নু টাকা নাই। বুঝছো নি? মাতিস না তুই মাত্র। আচ্ছা, ভাই সাহেব, সরি, আমরা আসলে খোকা বাদে। তখন আমরা তো যেলা জো করছি, আমরা আত্মীয়তা করছি, আমরা বইন ভাগিন দিছি, ওলা হিসাবে আমরা কইরাম। এখন তো আমরা ওলাও আমরা দাবি থাকবো। আর আপনার লগে তো এটা এই ব্যাপারে আলোচনা হইছে। কিছু হইছে আমাদের। না, না, গরু ফার্ম দিলে, মানে, এটা হইতো না, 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 এটা। গরু ফার্ম দিলে কি? এখানে 10,000 পাউন্ড আর 20 ভরি সোনা দিয়ে আমি একটা গরু, উত্তর বন্দর, দক্ষিণ বন্দর, খাল, তুই দেখ, কতটা করতাম পারবো আমি, বুঝছো নি? গরু, ছাগল, মাছ, শিকার, কতটা করতাম পারবো, এটা দরকার নাই, এই কা। তুই তো এই দেশে আইসলে কি তাহলে? তোরে তো থাকতেই পারে না তুই। এলে তো বইবা লাগে আইছি না আমি। যখন আইতে ভাই, মানে সিস্টেম হইছে, তুই মাতিস না, এটা বাদে ভাই নাই। আচ্ছা ভাই সাহেব, আর কিলা কিতাতে, মানে, আমরা এই যে মাতমু না, এগুলো তো আর আপনারা কইরা একটা জিনিস ঠিক আছে, আমরা তো নানি একটু জিনিস আমরা চিন্তাধারা কইরা, আমরা মুরব্বী অকল আছইন, ঘরো গিয়া বুঝিয়া আপনারা মাততাম, না মাততাম হইব। ঠিক আছে, আপনারা কইছইন, এমলা চলের, বাট এমলা চললে তো এটা আসলে কিছু বদলানি উচিত। বেশি হয়ে যায় 10,000 পাউন্ড আর 20 ভরি সোনা। একটু হোক, একটু কমাই সময় আর কি। না, না, খেজুর দি বিয়া, আস্তা জীবন খেজুর দি বিয়া করলাম আমরা, এটা দাদা সদ্য চুরি করতে বলা, মানে আপনি, আমি দিলাম না তো। বাকি যাই কইবা নে, হোক আর দে। যুগর লগে তো মিলিয়া চলা লাগে। এখন যুগ যেলা চলের হিসাবে সমাজও আমরা তো মুখে না, না, ও তো চাচা আছে, চাচারে জিকাই না, তাই কিলান অবস্থা আছিল, জিকাই না আপনি। আমরা বলতে গেলাম তো আরো বেশি দিয়া, বেশি দিয়া, বেশি সোনা, বেশি কাবিন, নগদ কাবিন দিয়া নেওয়ার ওগুলো আছে না? না, না, আমার লাখান তো আর দামান পাইতা না, আমার লাখান তো আর দামান পাইতা না। আমি যে দামান একটা তো এক পিস, কিন্তু আপনারা পরিবারও ভালা লাগছে, লাগি হিসাবে আমরা আগুয়াইছি। এখন দেখো আপনারা, না, আরেকটা ব্যাপার আছে এখানো। আচ্ছা, আচ্ছা, আমরা টাকার ব্যাপারে বা থাকার ব্যাপারে, আচ্ছা, বিয়ার পরে, আচ্ছা, আমি চাইরাম যে আমার ওখানো থাকলে ভালা আর কি। আচ্ছা। চাচা, অখন কইতা চাইরা আর কি, 2-3 মাস পয়লা অনো থাকলা, কিতা? তারপরে কই যাইতাম? আমি তো ঘরো থাকতাম না কিতা, আমার ইতা ঘর বাড়ি নাই নি? ও বই তোর কইতাম আইছে। বুঝলাম না, লন্ডন আইয়া তো দুনিয়া কথা উল্টি গেল দেখিয়ার। দেখি তারা বিয়া কইরা নিতাম ঘরো, আর আপনে কিতার লাগি কেন বুয়াত আছেন, আমি তো কুনতা বুঝি না। অত সময় মিষ্টি খাইয়া গেলাম আমি। মানে তারা বিষয়ে, মানে আপনারা ওর থাকতেন না, আপনারা এরিয়াত কইরা, আমরা মানে এই জিনিসটা বুঝেন না কে? পাইতো না, এই হিসাবে এলা কাম কাজও যত নাই, এই হিসাবে রেন্ট টুন্টও এখন বেশি, ইটা কি এখন তো সার্ভাইভ করতে পারতা নাই, বিল বাদাল বাড়ি গেছে। ওই হিসাবে আমরা চাই যে 2-3 মাস আমরা অনো থাকলা, আর আস্তে আস্তে একটু না, না, ইটা তো লক্ষ্মী ঘর জামাই লইলা। না, ইটা আমি নাই, ইটা আমি নাই, ইটা মিষ্টি খাইলাই। ঘর জামাই তোরে কইছইন নি তারা? পয়লা 2 মাস 3 মাস থাকবে, বুঝছস নি? ইখান মনে করিস না, বুঝছস না? আরো কতদিন বিয়া করছিস তোর লগে, তার যেন বেতন উতন নিতা কি, মালা তারা নিতা না, এরা মানুষ না, এই বুঝছস নি? এটা মানুষ। তো ওই এক সিঁড়ি বায় যাইবা অকল, ইটা বুঝি লিছি আমি, আর কুনু বুঝার দরকার নাই আমার। আপনে আমারে অত বুঝাইন না কেনে? আচ্ছা, দেখি তারার লগে মাতি, এরা তো আর অত বড় বিষয় আইস না, 2-3 মাস থাকিয়া দরকার অইলে তুই অন্য খানো মুভ অইলে, বুঝছস নি? না, দেখি মাতি দেখি কিলা। তো 2-3 মাস পরে আমরাও দিমু ব্যবস্থা করিয়া, ঘর এখান রেন্ট দিয়া। ইটা হলেও কই, ইটা হলেও কই, ব্যবস্থা করিয়া হলেও কই দিতা। ইটা আমরা তো দিতামই বানানি, আমরা তো না, না, ইটা হলেও দেইন, ব্যবস্থা করিয়া দেইন। ইটা আগে তিতা পরে মিঠা বালা, মাতউক্কা আপনে। আচ্ছা, আমি মাতলাম, আচ্ছা, ঠিক আছে, বাদে হে তো আর বয়স কম বুঝে না, নয়া আইছে এই দেশো, হকলতা তো হে হাব ভাব পান না। আমরা তো আর অতদিন তো থাকরাম। যদি আপনার এখানে 2 মাস 1 মাস থাকা লাগে, এগু পরে আমরা না, না, আমি প্রাইমারিত পড়ি তো, আমি হাব ভাব বুঝরাম না কুনতা। ওগো, আপনারা একটু কনসিডার করেন যেন, ঠিক আছে, এবারে তো, এ তো মানে এক লই তো ঠিক আছে, তার কাগজ টাগজ তো ঠিক অই যাইবো ইনশাআল্লাহ, বিয়া করার পরে তো। তা আপনারা একটু আর কি কনসিডার করবা কি, আর আমরা এই বিষয়ে, থাকার বিষয়ে আর কাবিনর বিষয়ে, আমরা মুরব্বির লগে বুঝিয়া, আর আপনারা জানাইমু নে, বুঝছেন নি? আর এখন আমরা আস্তে আস্তে আসলে উঠি যাই, আপনারা বাক্কা সময় আমরা তো করলাম, আমরা উঠি যাই আস্তে আস্তে, আস্তে যখন। ও, সালাম আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, আচ্ছা, দেখা হবে ইনশাআল্লাহ। ঠিক আছে।